인정받는 사람 6가지 특징. 첫 번째, 자신의 선택에 대해 불안한 태도를 보이지 않고 추진력 있게 밀고 나간다. 두 번째, 그냥 던지는 말들에 감정이입을 하지 않는다. 세 번째, 남이 얼만큼 버는 것에 관심을 가지기 보다 자기 개발에 더 관심을 기울인다. 네 번째, 부족한 점을 인정하고 그만큼 발전하기 위해 노력한다. 다섯 번째, 내가 하기 싫은 일을 남에게 떠넘기지 않고 끝까지 책임을 진다. 여섯 번째, 기대에 못 미치더라도 무너지지 않고 빠르게 다음을 기획한다.